오늘은 25년 5월 17일 토요일입니다. 오후 4시 반이 조금 넘었고, 오늘 작업한 차량은 쉐보레 트랙스 크로스오버 차량인데 남양주에서 오셨습니다. 뭐 그쪽은 뭐 하는 업체가 없다고 하셔가지고 뭐 유튜브 보고 찾아오신 것 같은데, 그래서 좀 더 신경 써서 잘 해드렸습니다. 완벽하게 호환해드렸고요. 정상 작동 다 됩니다. 보여드리겠습니다. 자, 시동 걸면 키온, 시동 걸면 세로모니. 자, 쉐보레 트랙스 차량입니다. 자, 후진 넣으면 자동 비상 깜빡이. 자, 중립, 자동으로 꺼지고 비상 깜빡이가 드라이브. 자, 다시 중립, 후진 넣으면 자동으로 비상 깜빡이. 이런 식으로. 자, 그 다음에 파킹. 자, 파킹. 자, 요거 버튼으로 비상 깜빡이를 켤 수 있습니다. 이렇게 P 버튼으로 다시 끄고 켜고. 자, 요것도 크락션이 되는데 요걸로도 크락션이 됩니다. 이런 식으로. 자, 이상 남양주에서 오신 손님 쉐보레 트랙스 크로스오버 에쿠스 기어봉 장착 영상이었습니다.